హలో ఫ్రెండ్స్, కస్టమర్ కారు డ్రైవ్ చేస్తున్నప్పుడు మంచి రోడ్లో డ్రైవ్ చేస్తున్నప్పుడు కూడా ఫ్రంట్ 2 టైర్స్ నుంచి సౌండ్ అయితే వస్తూ ఉందని చెప్పాడు. మేము చెక్ చేస్తే ఇక్కడ క్యాలిపర్ పిన్లకి, క్యాలిపర్ క్యారియర్కి ప్లే అయితే ఎక్కువ ఉంది. అవి మనం కొత్తవి రీప్లేస్ చేసినా కూడా ప్రాబ్లం అయితే సాల్వ్ కాదు. మళ్ళీ 1 వీక్ తర్వాత సేమ్ అలానే ఉంటుంది. అందుకనేసి పాత క్యాలిపర్ పిన్లకి ఇలా ఓరింగ్లు అయితే ఫిట్ చేస్తారు బయట లేతులో. మనకైతే 350 తీసుకుంటారు 4 క్యాలిపర్ పిన్లకి ఇలా ఓరింగ్లు వేసినందుకు. ఇలా క్యాలిపర్ పిన్స్కి ఓరింగ్స్ అనేవి వేసిన తర్వాత క్యాలిపర్ పిన్కి క్యారియర్కి ప్లే అయితే తక్కువ ఉంటుంది. ప్రాబ్లం అయితే 100కి 100% సాల్వ్ అవుతుంది. మనం ఏ రోడ్లో వెళ్ళినా కూడా ఆ సౌండ్ అయితే రాదు.